好來，鄉親啊，繼續來到南投竹山的杉林溪，這个桜當咧大開，尤其是溪岸兩邊，佇咧水面上有倒照影，都親像一條的櫻花河，誠浪漫。另外，台中的武陵農場沿路攏是大開的桜，都親像鋪一頂粉紅仔色的地毯，有夠媠。佇水面上看著粉紅仔色櫻花的倒照影，雲藍天白雲相放伴，交織出櫻花河的美景。遊客行佇咧步道欣賞，攏提手機仔來記錄這真媠畫面。南投杉林溪園區過年過櫻花開真旺，園區就親像仙境，遊客攏看甲學咧共得志。很美啦，那種淡淡的那種粉嫩色，嗯，對，跟旁邊那個綠色這樣搭配起來，很鮮明。因為今天天氣很好，然後想趁着這個春節的年假最後的尾巴，風光明媚的時候來到杉林溪。另外，佇咧台中武陵農場，嘛有粉紅仔色的花海。空翕鏡頭的畫面，就親像鋪粉紅仔色的地毯。除了有粉紅仔色的步道，閣有特別的白色山櫻花，嘛點點仔點著樹枝，開甲真媠。武陵農場目前的櫻花已經呈現滿開的狀況，那比較早開的區域，目前已經有櫻吹雪的狀況。美麗水景，毋管按怎翕，攏真媠。花季預計到3月中，民眾想欲行跤到，跤手就愛緊。 Hello，我是雷亞，想要搶了先掌握最及時的新聞資訊嗎？趕快訂閱、按讚、開啟小鈴鐺，鎖定華視新聞 YouTube 頻道。